بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މިއަދު އަޅުންމެން މީޑިއާއާ މެދުވެރިކޮށް، ހާދިފަތޮޅުގެ ލޮބެތި ރައްޔިތުންނާ އަދި ޖުމްލަކޮށް ދިވެހިރާއްޖޭގެ ލޮބެތި ރައްޔިތުންނާ ބައްދަލުކޮށްލަން ބޭނުންވީ، އަޅުންމެންގެ ކޯލިޝަންގެ ފަރާތުން މަވެސް ޕީޕީއެމް އަތޮޅު ދަތުރުތައް ފެށުމަށްޓަކާ އެންމެ ފުރަތަމަ ދަތުރާ ބެހޭ މައުލޫމާތު މީޑިއާތައް މެދުވެރިކޮށް، ރައްޔިތުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުންމެން މި ދަތުރުތައް ފެށުމުގެ ކުރިން މި ރޭވިގެންދާ ދަތުރަކީ މީ ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބަށް ފަހު އަޅުންމެން އެންމެ ފުރަތަމަވެސް އަތޮޅު ތެރެއަށް ފަށާ ދަތުރުތައް ކަމަށް ވާތީވެ، މިކަމުގެ ހުރިހާ މައުލޫމާތެއް އަދި ދަތުރުގެ މުޅި ޝެޑިއުލްވެސް މީޑިއާތައް މެދުވެރިކޮށް ރައްޔިތުންނާ ހިއްސާކޮށްލުމަށް ބޭނުންފުޅު ވާތީވެ، މިއަދު މީޑިއާތަކާއެކީގަ އަޅުންމެން ބައްދަލުކޮށްލީ. އެންމެ ފުރަތަމަ އަޅުންމެންގެ ދަތުރު މި ރޭވިފަ މިއޮތީ ހާދިފަތޮޅަށް. ދަތުރު މިއޮތީ އޮގަސްޓު މަހުގެ 7ކުން 14އަށް. އަޅުންމެންގެ މި ދަތުރުގަ ގައްލަންދޫ އެތެރެވަރިގެ ދެ ދާއިރާއަށް އިސްކޮށް ވަޑައިގަންނަވާނީ ޕީއެންސީގެ ނާއިބް ރައީސް މުހައްމަދު ސައީދު، މާފަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، އަދި ދައްބިތުގެ ތިން ދާއިރާއަށް އިސްކޮށް ވަޑައިގަންނަވާނީ ޕީޕީއެމްގެ ނާއިބް ރައީސް ތާގުރައިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޣައްސާން މައުމޫން. އަދި އޭގެ އިތުރުން އަޅުންމެންގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރުންނާ ހާދިފަތޮޅުގެ ފަސް ދާއިރާ ތަމްސީލް ކުރައްވާ އަޅުންމެންގެ އިއްޒަތްތެރި ބޭފުޅުން ވަޑައިގަންނަވާނެ. މިއާއެކީގަ މީޑިއާތައްވެސް ވަޑައިގަންނަވާ ގޮތަށް މިއޮތީ. އެނގިވަޑައިގަންނަވާނެ މި މަވެސް ޕީޕީއެމް މި ހަރަކާތަކީ ވަރަށް ކުރިންސުރެން އަޅުންމެން ހިންގަމުންގެންދާ ހަރަކާތެއް. މި ދަތުރުގެ މައިގަނޑު ބޭނުމަކީ 2023 ރައީސް ޔާމީންގެ މެނިފެސްޓޯ އެކުލަވާލުމަށް އަޅުންމެންގެ ޕޮލިސީ ޑިޕާޓްމަންޓުން ކުރަމުންގެންދާ ޕޭޕަރާ ބެހޭ މައުލޫމާތާ އަދި އޭގެ އިތުރުން މެނިފެސްޓޯއަށް ރައްޔިތުންގެ ފަރާތުން ހޯދަންޖެހޭ ބައެއް މައުލޫމާތުތަކާ އަދި ޕާޓީއަށް އަލަށް ގުޅިވަޑައިގަތުމަށް ހާދިފަތޮޅުންނާ މުޅި ރާއްޖޭގެ އެކިއެކި ކަންކޮޅުތަކުން އަޅުންމެންގެ ލީޑަރުންނާ އަޅުންމެންގެ ޕާޓީ ކައުންސިލް މެމްބަރުންނާ އަދި ދާއިރާތައް ބަލަހައްޓަވާ ބޭފުޅުން ވަޑައިގަތުމަށް ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ފަހުން ވަރަށް ގިނަ އަދަދަކަށް ރައްޔިތުން އެދެމުން ދާތީ އަޅުންމެން މި ކުރާ ދަތުރެއް މީ. މި ދަތުރުގަ އެނގިވަޑައިގަންނަވާނެ މި ދުވަސްވަރަކީ އަތޮޅުތެރޭގެ ވަރަށް ގިނަ ކައުންސިލްތަކުން ތަރައްގީގެ ޕްލޭންތައް އެކުލަވާލަމުން ގެންދާ ދުވަސްވަރަކަށް ވާތީވެ، އަޅުންމެން ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ހާދިފަތޮޅުން ވަރަށް ބޮޑު ތާއީދެއް ކައުންސިލްތަކުން ރައީސް ޔާމީނަށް ޕީޕީއެމްއަށް ވަނީ ދެއްވާފަ. އެހެންވީމަ މި ދަތުރުގަ ބައެއް ކައުންސިލްތަކާ އަޅުންމެން ބައްދަލުކުރާނެ، ކައުންސިލްތަކުގަ ހުރި ކަންބޮޑުވުންތައް އަޅުންމެން އަޑުއަހާނެ. އަދި ކައުންސިލްތަކަށް މިހާރު އަޅުންމެން އިންތިހާބުގެ ތެރޭގަވެސް ދައްކަމުން ގެންދިޔައިން، ޕީޕީއެމުން އަބަދުވެސް ޕީޕީއެމްގެ ކައުންސިލްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ކަމާބެހޭ ޑިޕާޓްމަންޓުތައް ހަރަކާތްތެރި މިހާރުވެސް ގެންދާ ގޮތަށް އޭގެ އެއްވެސް ކަހަލަ އުނދަގުލެއް ހުރި ކަމުގަ ވާނަމަ އެކަންތައްތައް އޮޅުން ފިލުވުން ވެސް މި ދަތުރު ތެރޭގަ ހިމެނޭ. ރައީސް ޔާމީންގެ ޝަރީއަތާ ބެހޭ، ރައީސް ޔާމީނަށް ނުހައްގުން ދެމުން ގެންދާ އަނިޔާޔާ ބެހޭ މައުލޫމާތު ޕާޓީގެ ގްރާސްރޫޓާ އަޅުންމެންގެ ލީޑަޝިޕުން މި ދަތުރުގެ ބައިވެރިން ހިއްސާކުރަމުން ގެންދާނެ. މި ދަތުރުތަކުގަ އަޅުންމެންނާ ގުޅިވަޑައިގަތުމަށް ޝައުގުވެރިވަޑައިގަންނަވާ ކައުންސިލަރުންނަށްވެސް، މިނިވަން ކައުންސިލަރުންނަށްވެސް، އަދި އެހެނިހެން ޕާޓީތަކުގެ ކައުންސިލަރުންނަށްވެސް ފުރުސަތު އޮންނާނެ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. އެހެމަ ޖުމްލަ ގޮތެއްގަ ކުރު ތައާރަފެއް އަޅުން މި ދިނީ. އެހެން ނަމަވެސް އަޅުން ވަރަށް ބޮޑަށް އެދެން ބޭނުން މީޑިއާތަކުން އެއްވެސް ކަހަލަ ސުވާލެއް އޮތްކަމުގަ ވާނަމަ މިކަމާ ބެހޭ ގޮތުން މި ސުވާލު ކުރުމުގެ ފުރުސަތު އަޅުން ދިނުމުގެ ކުރިން މި އަޅުންމެން މި ދަތުރުގަ ބައިވެރިވަޑައިގަންނަވާ ދިއްދޫ ދާއިރާ ކުރީގެ އިއްޒަތްތެރި މެމްބަރު މި ލަތީބެއާ އަދި އިހަވަންދޫ ދާއިރާ ކުރީގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަބްދުﷲ އަދި މި ކެލާ މި އާދަމް ފާޒިލާ ވަށަފަރު ޣާލިބް މި ތިބޭފުޅުންނާ ކޮންމެ އެއްޗެއް ވިދާޅުވުމަށްފަހު އަޅުގަނޑު މި މީޑިއާތަކަށް ސުވާލަށް ހުޅުވާލާނަން. މި ޑީސީ ފަރުވާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވަޑައިގެން ދެއްވީތީވެ. ލަތީބެ. އާދެ، ޝުކުރިއްޔާ، ސުޖާ. އާދެ، އަޅުގަނޑުމެންގެ މި ދަތުރުގެ ތަފްސީލް ދެންމެ އަޅުގަނޑުމެންގެ ވީޕީ ސުޖާ އެ ދެއްވީ. އަޅުގަނޑުމެންގެ މި ދަތުރަކީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ކުރަން ހަމަޖެހިފައި ދަތުރެއްގަ. އަޅުގަނޑުމެން މި ދަތުރު މި ފެށީ ހާ އަލިފުން ފުރަތަމަ. ހާ އަލިފުން ދަތުރު ފެށިގެންދާއިރު، ހާ އަލިފުގެ 14 ރަށަށް އަޅުގަނޑުމެން ދިޔުން ހަމަޖެހިފަ ވަނީ. ދެން އަޅުގަނޑުމެންގެ އެދުމަކީ ހާއަލިފުގެ ހުރިހާ ރައްޔިތުން، ހާއްސަކޮށް ޕީޕީއެމް، ޕީއެންސީ އަދި ރައީސް ޔާމީނަށް ތާއީދު ކުރައްވާ ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަތުން. އަދި އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ވަރަށް ގިނަ މެމްބަރުން އެބަތިބި، އަޅުގަނޑުމެން ރަށްރަށަށް ދަތުރު ކުރީމަ އިނގެނީ ވަރަށް ގިނަ މެމްބަރުން އެބަތިބި ޕާޓީގެ ރަޖިސްޓްރީގަ އޮވެފަ އަދި އިލެކްޝަންސް ކޮމިޝަނުގެ ރަޖިސްޓްރީގަ ނެތި. އެ ކޮންމެސް ކަމެއް ސަބަބަކާ ހުރެ ފޯމް ފުރާފަ ނުވަތަ ފޯމު މި ފޮނުވާފަހު ރަޖިސްޓްރީ ނުވެފަ، އިލެކްޝަން ކޮމިޝަނު ރަޖިސްޓްރީ ނުވެފަ ހުރި. އެ މައްސަލަތަކަށް ވެސް ހައްލެއް އަންނާނެ ކަމަށް އަޅުގަނޑު ބަލަން މި ދަތުރުގަ. ވަރަށް ގިނަ ބަޔަކު ޝަކުވާ ކުރޭ އަޅުގަނޑު ރަށްރަށަށް ދިޔުމުން އަޅުގަނޑު ފޯމް ފުރާފަ އޮންނަތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ޕީޕީއެމްގަ. އެހެންނަމަސް ރަޖިސްޓްރީ ވެފަ ނެތްކަމަށް ފާހަގަކޮށްފަ އޮންނަނީ. އެހެންވެ މި ދަތުރު އެ މައްސަލަ ވެސް ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ހަމަ އެއާއެއްކޮށް އަލަށް ހޮވުނު ކައުންސިލްތައް މި ވަރަށް މި ހާއަލިފު އަތޮޅު ދެންމެ ޝުޖާ ވިދާޅުވިހެން ހާއަލިފު އަތޮޅުން މި ހޮވުނު ކައުންސިލްތަކީ ޕީޕީއެމަށް ނިސްބަތްވާ ކައުންސިލްތަކެއް. އެހެންވެ ކައުންސިލްތަކާ ބައްދަލުކޮށް އަދި ކުރިއަށް އޮތްތަނުގަ ޕީޕީއެމް ވަރުގަދަކޮށް، ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބު ރައީސް ޔާމީނަށް ކާމިޔާބުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތުގަވެސް، މި މަސައްކަތުގަވެސް އަޅުގަނޑުމެންގެ ކައުންސިލްތަކުގެ އެއްބާރުލުން ހޯދާ، އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އަލަށް ގުޅިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބައެއް ބޭފުޅުންނާ މަޝްވަރާކޮށް، އެ ބޭފުޅުންނާ އެކު އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ ޕީޕީއެމް ވަރުގަދަކޮށް، ޕީއެންސީ ވަރުގަދަކޮށް، ޕީޕީއެމާއެކު ކުރިއަށް ދިޔަ މި ގައުމަށް ކާމިޔާބުތައް ހޯދައިދިނުން. އަދި އެއާއެކު މިހާރު ފެށިގެން އުޅޭ ގައުމީ ހަރަކާތްތައް ވެސް އިރާދަކުރެއްވިޔާ މި ދަތުރުގަ އަޅުގަނޑުމެން ވަރުގަދަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މާ ގިނަ ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައި މި ބައްދަލުވުމެއް ނޫން. މި އަޅުގަނޑުމެންގެ ދަތުރުގެ ވާހަކަ އަޅުގަނޑުމެން ބޮޑަށް މި ބޭނުންކުރަނީ. އަޅުގަނޑުމެންގެ ދަތުރުގަ ގުޅިވަޑައިގަންނަވާ ބޭފުޅުން، ޕީޕީއެމް ޕީއެންސީއަށް ގުޅިވަޑައިގަންނަވާ ބޭފުޅުން ތައްޔާރުވެވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން މިތިބީ ތިބޭފުޅުންނާއެކު ކުރިއަށް ދާން. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ދަތުރަކީ އަޅުގަނޑުމެން ކޮން މަގްސަދެއްގަ ކިހިނެއް ކުރެވޭ ދަތުރެއްކަން އަޅުގަނޑުމެންގެ ވީޕީ ސުޖާގެ ފަރާތުން ވަރަށް ރަނގަޅަށް އަދި ލަތީފްބޭގެ ފަރާތުން ވެސް ސާފު ވެއްޖެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އާދެ، ދަތުރަކީ މަވެސް ޕީޕީއެމް މި ޝިއާރުގެ ދަށުން ކުރިއަށް އޮތް އިންތިހާބަށް ޕީއެންސީ ޕީޕީއެމްގެ ވެރިކަމެއް ގެނައުމަށްޓަކާވެސް ކުރެވޭ ވަރަށް ބުރަ، ވަރަށް މާތް މަގްސަދެއްގައި ކުރެވޭ ދަތުރެއް. އާދެ، ޕީޕީއެމް ޕީއެންސީއާ ގުޅިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ވަރަށް ގިނަ ރައްޔިތުން ހާއަލިފު އަތޮޅުގަ ތިބިކަން ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުން ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ. ދިވެހިރާއްޖޭގެ އެންމެ އުތުރުގަ އޮތް އަތޮޅުގެ ބޮޑު މެޖޯރިޓީއެއް މިއަދު މިވަނީ ނިމިދިޔަ ކައުންސިލް އިންތިހާބުގަ ލިބިފަ. އަންހެނުން ކޮމިޓީގަޔަށް ބެލިޔަސް އަދި ކައުންސިލަށް ބެލިކަމުގަ ވިޔަސް ޕީޕީއެމް ޕީއެންސީގެ ޓީމް މިވަނީ ކާމިޔާބުކޮށްފަ. އަޅުގަނޑުމެންނަށް ރަށުގަ މަޝްވަރާ ކުރެވިގެން ދިޔަ ހިނދު އެނގުނީ މި ފިކުރާއެކު މި ގުޅުމުގެ ތެރެއިން މަސައްކަތްކުރަން ބޭނުންވާ ވަރަށް ގިނަ ރައްޔިތުންތަކެއް މިއަދު އަތޮޅު ތެރޭގަ ތިބިކަން. އެހެންކަމުން އެ ބޭފުޅުންނަށް ލިބިގެންދާ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެންދާނެ އަޅުގަނޑުމެން މި ކުރެވޭ މަސައްކަތުގަ ބައިވެރިވެ، ގައުމާ ދީން ހިމާޔަތްކުރުމުގެ މަގްސަދުގަ ޕީޕީއެމް ޕީއެންސީއަށް ވަދެ، ވަރަށް ފޯރިއާ ޖޯޝުގަ މަސައްކަތްކުރާ އެ އަޒުމުގަ ތިބި ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ލީޑަރޝިޕްގެ އެންމެ ބޭފުޅުންނާ މަޝްވަރާ ކުރެވިގެން، ޕާޓީ އިތުރަށް ވަރުގަދަކޮށް ކުރިއަށް ގެންދިޔުމަށް ލިބޭ ރަނުގެ ފުރުސަތަކަށް ވެގެންދާނީ މަވެސް ޕީޕީއެމް ޕާޓީއާ ގުޅިވަޑައިގަތުމުން. އެހެންކަމުން އަޅުގަނޑުގެ ވެސް އިލްތިމާސަކީ، އަޅުގަނޑުގެ އެދުމަކީ، ހާއަލިފު އަތޮޅުގެ 14 ރަށުގެ ހުރިހާ ރައްޔިތުން ވެސް މަވެސް ޕީޕީއެމް ވަދެ، އާދެ، ޕީޕީއެމްއަށް ވަދެ، ޕީއެންސީއަށް ވަދެ، މިކުރެވޭ މަސައްކަތުގަ އިހުލާސްތެރިކަމާއެކު ފޯރިއާ ޖޯޝުގަ ބައިވެރިވުން. އަދިވެސް އެއްފަހަރު ނިމިދިޔަ ކައުންސިލް އިންތިހާބުގަ އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ކާމިޔާބަށް ލިބުނު ކުރިއެރުމަށް ހާއަލިފު އަތޮޅުގެ ރައްޔިތުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު އަޅުގަނޑުގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ދަތުރާ ގުޅޭ މައުލޫމާތުތައް އެހެން ބޭބޭފުޅުން ދެއްވާފި. އެހެން އަޅުގަނޑު ބޮޑަށް ދާއިރާގެ ނުވަތަ ރާއްޖޭގެ ޕީޕީއެމްގެ ލޮބުވެތި މެމްބަރުންނާ މުހާތަބުކޮށް ވާހަކަ ދައްކާލާނަން. އަދި ޕީޕީއެމް ޕީއެންސީގެ މި ކޯލިޝަންއަށް ތާއީދު ކުރައްވާ ނުވަތަ ގައުމު ހިމާޔަތްކުރުމަށް ޝައުގުވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނަށް ކޮންމެސް ކަހަލަ މެސެޖެއް އަޅުގަނޑު ރައްދުކޮށްލަދޭނަން. އާދެ، ތިބޭފުޅުން އަޑުއައްސަވާނެ ތަފާތު ނަންނަމުގަ ލޯނުތައް ނަގައިގެން މި ގައުމުގަ މަޝްރޫއުތަކެއް ހިންގުމުގެ ނަމުގަ ހަރަދުތަކެއް ހިނގަމުން ދާކަން ނުވަތަ މަޝްރޫއުތަކެއްގެ ނަމުގަ ކަންތައްތަކެއް ހިނގަމުން ދާކަން. އެކަމަކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އެކަންކަން އެ ކުރަނީ މިހާރު މި ގައުމުގަ މި މަޝްރޫއުތައް މި ހިނގަނީ ކުކުޅަށް ކާންދޭ އުސޫލުންނޭ. ކުކުޅު ކާނެތޯއޭ އެ ކުކުޅަށް ކާންދީ ބަލާ ބޮޑުކޮށް މަސް ޖައްސުވަނީ ކަތިލަންކަން އެނގޭ ނަމަ ނުކާނެ ދެއްތަ؟ ހަމަ އެ އުސޫލުން އަޅުގަނޑުމެންނަށް މިވަގުތު ބައެއް ގައުމުތަކުން އެހީތެރިވަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ގައުމު ކަތިލެވިގެން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ، ހާއްސަކޮށް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް މި ދަތުރުގަ އެ ބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ބައްދަލު ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެންވީމަ، ގައުމު މިނިވަން ކުރުމަށް އަޅުގަނޑުމެން ފަށާފައިވާ ހަރަކާތް ނުވަތަ މިނިވަންކަން ހިމާޔަތް ކުރުމަށް މި ފަށާފައިވާ ހަރަކާތަށް ސަޕޯޓް ދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މުސްތަގުބަލަށް ފަހި ކަމެއް ހޯދަދިނުމަށްޓަކާ އެބޭފުޅެއްގެ ޒިންމާ އަދާ ކުރައްވާށޭ. އަޅުގަނޑުމެންގެ ޕާޓީއާ ޕީޕީއެމް، ޕީއެންސީއާ ގުޅިވަޑައިގެން މި ގައުމީ ހަރަކާތުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވަޑައިގަންނަވާށޭ. އެބޭފުޅެއްގެ މެމްބަޝިޕް މި ގައުމާ ދީނާ އެއްކޮޅަށް މަސައްކަތް ކުރާ ޕާޓީއަކަށް އޮތުމަކީ އެއީ ފަޚުރެއް ކަމުގަ ދެކެވަޑައިގަންނަވާށޭ. އަޅުގަނޑުގެ ވާހަކަ އެހާ ދިގެއް ނުކުރާނަން. އަދި އަޅުގަނޑުގެ ދާއިރާގެ މެމްބަރުންނާ ބައްދަލުވުމަށްފަހު ދައްކަން ހުރި ވާހަކަ ވެސް ހުރީތީވެ ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުން ވެސް ދަތުރުގެ މައިގަނޑު މައުލޫމާތު ދެން ތިބޭފުޅުންނަށް ލިބިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ކުރިން ސުޖާ ވެސް ފާހަގަކުރި ފަދައިން އަޅުމެން ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި ދުވަސްތަކެއް ކުރިން އަޅުގަނޑު ހަނދާން އެބަހުރި ހާލިފުން އަޅުމެން އެ ދަތުރު ފެށީ. އިރާދަކުރެއްވިޔާމު މި ލިބުނު ބޮޑު ކާމިޔާބާ އެކީގަ ދަތުރު ނިންމުން ވެސް އިރާދަކުރެއްވިޔާމު ހާލިފަށް އަނެއްކާވެސް އަޅުމެންނަށް ދެވޭތީ އުފާކުރަމު. ހަގީގަތުގަ މިފަހަރު ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އަޅުމެންނަށް ލިބުނު ކާމިޔާބީއަކީ ފާހަގަކުރުން ހައްގު ކާމިޔާބެއް. ސަރުކާރުން ކުރި ޖެއްސުމާ ދުއްތުރާލުގެ ތެރޭގަ އަޅުމެން ހަގީގަތުގަ ސަރުކާރަށް ބޮޑު ސަޕްރައިޒެއް ދިނުމަށްފަހު ހަމަ ރަނގަޅު ކާމިޔާބެއް ހޯދި. މި ދަންނަވާއިރު އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން، ހާއްސަކޮށް އަޅުމެންގެ ރަށުގަ ވަށަފަރުގަސް އަޅުމެން ހަމަ ކުރީ ފަހަރުތަކެކޭ އެއްގޮތަށް އަޅުމެން ކެމްޕޭނު ފެށި ޖަލްސާގަ އަޅުގަނޑު ވީ ޕްރޮމިސްއާ އެކީގަ ހަމަ 100% އަޅުމެން މިފަހަރުވެސް ކާމިޔާބު ކުރީމު. އެއަށް ފަހުގަ ހަމަ މި ވަރަށް ގިނަ ރަށްރަށުގަ ހަމަ ރައްޔިތުން އެދެމުން ދިޔައީ މިކަން ކޮންމެސް ހިސާބަކުން ފާހަގަކުރުމަށްޓަކާ ހަމަ ޕާޓީގެ ލީޑަޝިޕްގެ ބޭފުޅުންނާ އެކީގަ ބައްދަލު ވާނެ ދުވަހެއްގެ އިންތިޒާރުގަ ތިބި ބޭފުޅުންނަށް އެ އިންތިޒާރުގެ ނިމުން އިރާދަކުރެއްވިޔާ އަޅުމެން މި ގެނެސްދެނީ. އިލްތިމާސަކީ ތިބޭފުޅުން ތައްޔާރުވެވަޑައިގަންނަވާށޭ. އަޅުމެން ތިބޭފުޅުންނާ ގާތަށް އެބަ އަންނަމޭ. ސުޖާ ފާހަގަކުރިހެން މި އިލެކްޝަންސް ކޮމިޝަނުގެ އޮތް ދަފްތަރަށް ބޯކޮށް މެމްބަރުން އިތުރުކޮށްލަން އަޅުމެން އެބަ ޖެހޭ. މިހާރު ހަމަ ތާއީދުކުރާ ވަރަށް ގިނަ މެމްބަރުން ފޯމް ނުފުރާ ތިބި ނަމަވެސް، މި ދަތުރުގަ އަޅުމެން އެންމެ އިސްކަމެއް ދޭނީ އެކަމަށް. އެހެންވީމަ މިހާރުންސުރެ ހަމަ ތިބޭފުޅުން ފޯމް ފުރާ ތައްޔާރުވާންވީ. އަޅުމެން އިރާދަކުރެއްވިޔާމު ފޯމްތައް އަޅަން އެކަށީގެންވާ ލަގެޖް ހިފައިގެން އެބަ އަންނަން. ޝުކުރިއްޔާ. މި އެއްވެސް ސުވާލެއް މީޑިއާއަކުން އެއްކަމުގަ ވާނަމަ އަޅު ފުރުސަތު ހުޅުވާލަން. ޝިއުނާ. އާދެ. އާދެ. އަޅުގަނޑު ސުވާލަކީ މިހާރު މަހުމާމެން ފާހަގަކުރަނީ ކުރީގަ ޕީޕީއެމްގަ މަސައްކަތް ކުރައްވާފަ ދެން ފަހުން އެމްޑީޕީގެ މި 2018ގަ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ވެރިކަމަށް ގެންނަވަން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ގޮތުގަ. އެއަށްފަހު އަނެއްކާވެސް މިވަނީ އިދިކޮޅު ކޯލިޝަނާ ގުޅިވަޑައިގެންފަ ދާދި ފަހުން. ދެން ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރަނީ މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ހާލިފުން ބޮޑު މެޖޯރިޓީއެއް ޕީޕީއެމުން ހޯދުމާ ގުޅިގެން އަނެއްކާވެސް އަންނަ ދައުރުގަ ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލުމަށްޓަކާ މަހުމާ ގުޅިވަޑައިގެންނެވި ހަޤީޤަތަށް ދަންނަވަން. އާދެ، އަޅުގަނޑަކީ ހަމަ ތި ދެންނެވިހެން ނިމިދިޔަ ރިޔާސީ އިންތިހާބުގަ ވެރިކަމެއް ގެނައުމަށްޓަކާ ޕީޕީއެމް ދޫކޮށް، އާދެ، އަޅުގަނޑު ސޮއެކުރި ރޭވެސް އެ ވާހަކަ އަޅުގަނޑު ދެންނެވިން. އަދިވެސް އެއްފަހަރު ހަމަ އެ ހެދުނު ގޯހަށް މާފަށް އެދެން. މިއަދު އަޅުގަނޑު މިހިރީ ޕީޕީއެމް ޕޯޑިއަމްގަ. މީ ކީއްވެގެން ކަން ހަމަ އެރޭވެސް ސާފުކޮށްދިނީ. މިއަދު މި ހިނގަމުންދާ ސަރުކާރަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ވެސް މި ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ގަބޫލެއް ނުކުރޭ އަޅުގަނޑުމެން އުއްމީދު ކުރި ގޮތަށް ދާ ސަރުކާރެއް ކަމަކަށް. އަޅުގަނޑުމެންގެ ރަށް ހާއްސަކޮށް ހާލިފް އިހަންދޫ އަޅުގަނޑު ނިސްބަތްވާ ރަށަށް ބެލިކަމުގަ ވިޔަސް، ހަމަ މިދެންނެވި އުސޫލުގެ މަތިން މަސްވެރިންނަކަށް އަޅައެއް ނުލެވޭ. ތަރައްގީގެ އެއްވެސް މަޝްރޫއެއް އަޅުގަނޑުމެން އުއްމީދު ކުރި މިންވަރާ ގާތަށް ވެސް ނުދޭ. މީ މައިގަނޑު ސަބަބަކީ. ރައްޔިތުން ނިންމާނީ އަޅުގަނޑު ކުރިއަށް އޮތް ރައްޔިތުން މަޖިލީހުގަ ކުރިމަތިލީމަ ކަން ކުރާނެ ގޮތެއް އަދި ދާކަމަށް ވަންޏާވެސް. އާދެ، އަޅުގަނޑުގެ އެ ވިސްނުން ހުރި، އެބަ ހުރި. އިނގޭތޯ، އެހެން ނަމަވެސް ނިމިދިޔަ ކައުންސިލް އިންތިހާބަކީ ވެސް އަޅުގަނޑު ހަމަ ޕީޕީއެމްއާ އެއްކޮށް މަސައްކަތް ކުރެވިގެން ދިޔަ އިންތިހާބެއް. ކޮންމެހެން މާ މި އެ ވާހަކަތަކަށް ދިޔުމެއް ނެތްކަންނޭނގެ. މީގަ މައިގަނޑު ހަމަ ސަބަބަކީ މިއަދު ރާއްޖޭގެ ވެރިކަން މިދާ ގޮތަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ނުވަތަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލުކުރާ ގޮތަކަށް ދާ ވެރިކަމަކަށް ނުވާތީ އަޅުގަނޑު މިއަދު ޕީޕީއެމްއާ އެއްކޮށް މަސައްކަތް ކުރަން މި ނިންމީ. އެއީ މައިގަނޑު އެއް ސަބަބު. އަދި އެހެން ސުވާލު. އަޒާން. މި ދިވެހިރާއްޖޭގެ ދެން މި ދުވަސްވަރަކީ އަނެއްކާވެސް މި ޖަޕާނު މަހެއް ޕާޓީތައް އުފަންވަމުންދާ ދުވަސްވަރެއް. ދެން އަޅުގަނޑުމެން އެކަމަކާ އެއްވެސް ބޮޑަކަށް ވަރަކަށް މި ކަންބޮޑެއް ނުވޭ. އެ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ދިވެހިރާއްޖޭގަ އަލަށް އުފަންވާ ކޮންމެ ޕާޓީއަކީ މި ވެރިކަމުގަ ހުންނެވި ބޭފުޅާ އަރާނެ ގޮޅި ހުސްވަމުން ދާތީ އުފެދެމުންދާ ޕާޓީތައްކަން. އެއީ ހެޔޮނިޔަތުގަ ދިވެހި ޤައުމަށް ހިދުމަތްކުރަން ބޭނުންފުޅުވާ އެއްވެސް ސިޔާސީ ލީޑަރެއް، އެއްވެސް ބޭފުޅަކު މި ސަރުކާރު މިހާރަކު ރަނގަޅެއް ނުކުރާނެ. އެހެންނަމަވެސް، އަލަށް އުފަންވާ ޕާޓީތައްވެސް، އުފެދިފަ ހުރި ޕާޓީތައްވެސް، ރައީސް ޔާމީންގެ ޕީޕީއެމް ޕީއެންސީ ފިޔަވާ، މި ސަރުކާރުހާ ރަނގަޅު ގައުމު މި އަޅުވެތި ނުކޮށް އެބޭފުޅުންގެ ނަޒަރުގަ އިޤްތިޞާދީ ބައިވަރު މަސައްކަތްކުރާ ވެރިއެއްގެ ގޮތުގަ ސިފަކުރަމުން އެ ގެންދަނީ. އެހެންނަމަވެސް ދިވެހި ރައްޔިތުން މިއަދު ގަބޫލު ކުރަނީ މި ގައުމުގެ މިނިވަންކަމާ، އިސްތިޤުލާލާ ދެން ނުގެއްލޭ އެއްވެސް އެއްޗެއް ނެތް. އެހެންވީމަ އެ ހާލަތުގަ މި ހިނގަމުންދާ ވެރިކަމަކަށް ތާއީދުކުރާ، އެގޮތަށް ހިނގަމުންދާ ވެރިކަމެއްގެ ސިޔާސަތުތަކަށް ތާއީދުކުރާ ޕާޓީތަކުން ދަތުރުތައް މި ފެށުމަކީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަމެއް ނޫން. އަދި ޕާޓީ އުފައްދަން މަސައްކަތް ކުރުމަކީ ވެސް މި ޕާޓީން ކަންބޮޑުވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ޕާޓީއަށް ރައީސް ޔާމީންގެ އިހްލާސްތެރި ސަޕޯޓަރުން ވަރަށް މަތިވެރި އަޒުމެއްގަ ތިބި. އެކަން ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުން ހާލިފަތޮޅު ރައްޔިތުން ސާބިތުކޮށްދީފި. މި އެއީ އަޅުގަނޑު ދަންނަވާލީ މި އަޅުގަނޑުމެންގެ އެއްވެސް ހާސްކަމެއް އެކަމަކަށް ނެތް. އިނގޭތޯ؟ ދެން މި އިތުރު ސުވާލެއް އެބައޮތްތޯ ޝިއު؟ ސިޔާސީ ހަރަކާތް މި ޕާޓީން އެބަ ކުރިއަށް ގެންދޭ. އިނގޭތޯ؟ ވަރަށް ބޯކޮށް އެބަ ކުރިއަށް ގެންދޭ. ސިޔާސީ ހަރަކާތް އަޅުމެން ކުރިއަށް ގެންދާ ގޮތް މި ސަރުކާރަށް ނޭނގިގެން އުޅެނީ. އިނގޭތޯ؟ އަޅުންމެންގެ ރޭވުންތެރިކަމެއް އެބަހުރި. އަޅުންމެންގެ ރޭވުންތެރިކަން އަކުރުން އަކުރަށް ރަނުން ރަނަށް ރަހަކޮށްފަ އެޅި ފީތާގެ މަތީގަ ހަމަ އެ މިނަން އެބަހުރި. އެހެންވީމަ އަޅުންމެންގެ ހަރަކާތްތައް އެބަ ކުރިއަށް ދޭ. އަޅުންމެން މި ގައުމުގެ މިނިވަންކަން ދިފާއުކުރުމުގެ ނަމުގަ މި އާ ހަރަކާތެއް މިހާރު ވުޖޫދުވެގެން ކުރިއަށް އެބަ ދޭ. އެކަމުގެ މައުލޫމާތު އެކަމަށް ހާއްސަކޮށްފަ ކޮމިޓީން ވެސް ދެއްވާނެ. އަތޮޅު ތެރެއަށް ވެސް މި ކުރަނީ ހަމަ ހަރަކާތް. އިނގޭތޯ؟ މި ފަށާ ދަތުރުތަކަކީ ވެސް ހަމަ އަޅުން ޕާޓީން ކުރާ ހަރަކާތް. ދެން އެނގިވަޑައެއްނުވާނެ މި ރައީސް ޔާމީންގެ މައްޗަށް އަލަށް ކަންކަން އުފަން ކުރުވަމުން އެ ގެންދަނީ. އެއީ މިއަދަކު ވީ ކަމެއް ނޫން. އަޅުންމެން ވަރަށް ޒަމާންތަކެއް ކުރިން ވެސް ކުރަމުން ގެންދިޔަ ވާހަކައެއް، ދައްކަމުން ގެންދާ ވާހަކައެއް. އެއީ އެއްވެސް ކަހަލަ އަސާސެއް، އެއްވެސް ކަހަލަ ގަބޫލު ނުކުރެވޭ އަސްލުތަކެއްގެ މައްޗަށޭ ކަންކަން އުފަން ކުރުވައިގެން ރައީސް ޔާމީނަށް އަނިޔާ ދެމުން ގެންދަނީ. އެއީ ރައީސް ޔާމީނަކީ މި ގައުމުގެ މިނިވަންކަން ވިއްކާ ނުލާނެ ކަމަށް އެންމެ ވަރުގަދަޔަށް ވަކާލާތު ކުރާ ލީޑަރު ވީމަ. ދެން އެހެން އެއްވެސް ލީޑަރެއް ނެތެއްނުންތޯ؟ ހުރިހާ އެންމެން ވިދާޅުވަނީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމަކީ ބަރާބަރު ވެރިކަމެކޭ. އެހެންވީމަ، އެމަނިކުފާނަކީ ގައުމު ކޮމްޕްރޮމައިޒް ނުކުރާނެ، ދީން ކޮމްޕްރޮމައިޒް ނުކުރާނެ، ހަމައެކަނި ސިޔާސީ ލީޑަރު މި ގައުމުގަ ހުރި. އެހެންވީމަ، އެމަނިކުފާނަށް ދެމުން ގެންދާ އަނިޔާއެއް. މާދަމާ އަނެއްކާ ކުއްލިއަކަށް އިރުއަރާ ގޮތަށް އާ ކޮމިޝަނެއް އުފައްދާ ބުނެދާނެ މި ރައީސް ޔާމީނު ހިންގެވި ގޮތް ތިމަންނަމެންނަށް ގަބޫލު ނުކުރެވޭތީވެ، ބައެއް މަގުތަކުން މި ވަންވޭ ފަޅާފަ އެމަނިކުފާނު އެބަހުއްޓޭ ދަތުރުކޮށްފަ. އެހެންވީމަ އެބަޖެހޭ މައްސަލަ ތަހުގީގު ކުރަން. މީ ހިނގާނެ ކަންތައްތައް. މީގެން ހިތްވަރު ލިބެންވީ. މީގެން އަޅުންމެންގެ ސަޕޯޓަރުން ހިތްވަރު ލިބެންވީ. އަޅުގަނޑަށް ފެންނަނީ މި ސަރުކާރު ބޯވަތަށް ޖެހި ވެއްޓެން ދާ މަންޒަރު. ހިތްވަރު ކުރަންވީ. އަޅުގަނޑުމެން މި ފަށާ މަސައްކަތުގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ﷲ އިރާދަފުޅު ކުރެއްވިޔާ ދަތުރުތައް ކުރާނެ. މި ޕާޓީގެ ދަތުރު ޝެޑިއުލް މިހާރު އެކުލެވިފަ އޮތީ. ހަމަ އެހެންމެ އަޅުގަނޑު ހަމަ ނިންމާލަމުން ވެސް އަދި އެއްވާހަކަ ދަންނަވާލަން ބޭނުން އިތުރު ސުވާލެއް ނެތްކަމުގަ ވާނަމަ، ގާފް އަލިފް ގާފް ދާލް ޔާ ޏަވިޔަންޏާ މީ އަޅުގަނޑުމެންނަށް އަދި ކަވާ ނުކުރެވި ކުރީގަ އޮތް ތިން އަތޮޅުކަމުގަ ވާތީވެ، މި ދަތުރަށް ފަހު އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދޭނީ ދެކުނަށް. އޭގެ ތެރޭގަ ފުރަތަމަ އައްޑޫ ސިޓީ، އައްޑޫ ސިޓީއަށް ހަމަ މި މަސް ތެރޭގަ އިތުރު ދަތުރެއް އޮންނާނެ. އެ ދަތުރާ ބެހޭ މައުލޫމާތު އެ ދަތުރާ ބެހޭ މި ޓީމުން ހާއްސަކޮށް އަޅުގަނޑުމެން ޓްރާންސްޕޯޓް ޑިޕާޓްމަންޓުން ހިއްސާ ކުރާނެ. ހިއްސާ ކުރުމަށް ފަހު މި އޭގެ ތަފްސީލްތައް މީޑިއާ މެދުވެރިކޮށް ރައްޔިތުންނަށް ހާމަ ކުރާނެ. ގާފް އަލިފް ގާފް ދާލް މި ދަތުރު ވެސް އެބައޮތް ރޭވިފަ ހަމަ މި ހަމަ އެގޮތަށް މި ފުވައްމުލައް ސިޓީ ދަތުރު ވެސް އަޅުގަނޑުމެންނަށް ރޭވިފަ އެބައޮތް. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ އަޅުމެން މި ފަށާ ދަތުރު ހަރަކާތުގެ ތެރެއިން، މަވެސް ޕީޕީއެމްގެ އަތޮޅު ތެރޭގެ ދަތުރުތަކުގެ ތެރެއިން މުޅި ރާއްޖެ ކަވަރ ކުރުމުގެ އަޒުމުގަ އަޅުމެން މި ހިފީ. އެހެންވީމަ، ހަމައެކަނި އަޅުމެން މި ޓީމު ހާލިފަ ދިޔަ ކަމުގަ ވީނަމަވެސް، އަނެއް ޓީމް މިހާރު ޕްލޭން ކުރަމުން އެ ގެންދަނީ މި އެހެން އަތޮޅަކަށް ދަތުރު ކުރަން. އެހެންވެ، ޖުމްލަކޮށް މުޅި ރާއްޖެ ކަވަރ ކުރުމުގެ މަޝްރޫއެއް އަޅުމެން މި ހިންގަނީ. މި ދަތުރުގެ ހަމައެކަނި ބޭނުންތައް އަޅުމެން މި ދެންނެވީ ހަމައެކަނި ޕާޓީއަށް މީހުން އިތުރު ކުރާކަށެއް ނޫން. އަޅުމެންގެ ގްރާސް ރޫޓަށް ދޭންޖެހޭ ހާއްސަ މެސެޖްތަކެއް އެބަހުރި. އަޅުމެންގެ ޕޮލިސީ ޑިޕާޓްމަންޓުން އެކުލަވާފައިވާ ޕޭޕަރަށް އެއަށް ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދަން އެބަ ބޭނުންވޭ. ރައީސް ޔާމީން 2023 މެނިފެސްޓޯއަށް އަޅުމެން ހުށަހަޅަން ބޭނުންވާ ކަންތައްތަކާ ބެހޭގޮތުން ރައްޔިތުންނާ ހިޔާލާ މަޝްވަރާ ހޯދަން އެބަ ބޭނުންވޭ. ހަމަ އޭގެ އިތުރުން އަޅުމެން އޮންނާނެ 2021 ވަނަ އަހަރު ބޭއްވި ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ދަންނަވާފަ އޮންނާނެ މީ މަގޭ ރާއްޖެ ކައުންސިލްތަކަށް އެހީތެރިކަން ޕްރޮގްރެސިވް ޕާޓީން އަޅުމެންގެ ކައުންސިލްތަކަށް ފޯރުކޮށްދޭނަމޭ. މިހާރުވެސް އެ ބްރިޖް އަޅުމެން އޮތީ ގާއިމްކޮށްދީފަ. މި ތަރައްގީގެ ޕްލޭންތައް އެކުލަވާލުމަށްޓަކާ އެބޭފުޅުންނަށް ހުރި ހުރަސްތަކަކީ ކޮބާތޯ ބަލާ، އެ ދިރާސާތައް ވެސް އަޅުމެން ކުރާނެ، ކައުންސިލްތަކާ ބައްދަލު ކުރާނެ، އަޅުމެންގެ ގްރާސް ރޫޓް ސަޕޯޓަރުންނާ ބައްދަލުކޮށް، މި ބައެއް މީޓިންތައް ވެސް ހިނގަމުން ދާނެ. އެހެންވެ ޖުމްލަ ގޮތެއްގަ ހަމައެކަނި މި ނަމުގަ އަޅުމެން ދަތުރު ކުރި ކަމުގަ ވީނަމަވެސް، މީ ހަމައެކަނި ޕާޓީއަށް މީހުން އިތުރު ކުރާ ދަތުރެއް ނޫން. ސިޔާސީ ޕާޓީއެއްގަ އޮންނަނީ ހަމައެކަނި މީހުން އިތުރު ކުރުމެއް ނޫން. އަޅުމެންގެ ޕޮލިސީތައް އެކުލަވާލަމުން ދާއިރު އޭގެ ހިޔާލާ މަޝްވަރާ ފުޅާ ދާއިރާއެއްގަ ހޯދަން އަޅުމެން އެބަ ޕާޓީން ބޭނުންވޭ މިހާރު. އެއީ އަޅުމެންގެ ވިސްނުމަކީ. އެހެންވެ އެ ވިސްނުމާއެކީގަ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދުން އެއީ ވަރަށް މުހިއްމު ކޮމްޕޯނަންޓެއް މި ދަތުރުގަ. އެހެން ނަމަވެސް އަޅުމެން މި ދަންނަވަން ބޭނުންވަނީ މި ދަތުރުގަ ރައްޔިތުންގެ ތެރެއިން ހާއްސަކޮށް ހާލިފް އަތޮޅުގެ 14 ރަށުގެ ރައްޔިތުންގެ ތެރެއިން ޕާޓީއަށް ގުޅިވަޑައިގަތުމަށް ޝައުގުވެރިވެވަޑައިގަންނަވާ ވަރަށް ގިނަ ރައްޔިތުން އެބަ އަޅުމެންގެ އެޓޯލް ކޯޑިނޭޝަން ޑިޕާޓްމަންޓާއި މައުލޫމާތު ހިއްސާ ކުރޭ ސްޓިއަރިން ކޮމިޓީތައް މެދުވެރިކޮށް. އެހެންވެ އެ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއްގެ ތެރެއިން އެކަން ކުރުމުގެ މަގު އަޅުމެން މި ދަތުރުގަ ފަހިކޮށްދޭނެ. ދެން ނިންމާލުމުގެ ކުރިން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ހުރިހާ ސްޓިއަރިން ކޮމިޓީތަކަށް، ހާލިފް އަތޮޅުގެ 14 ރަށުގެ ހުރިހާ ސްޓިއަރިން ކޮމިޓީތަކަށް ދަތުރާ ގުޅިގެން ވާންޖެހޭ އެންމެހާ ތައްޔާރީތައް މިއަދުން ފެށިގެން ފައްޓަވާށޭ. އަދި ޕާޓީގެ ސަފުތައް އަލުން ރުކުރުވާލާ، ލޯކަލް ކައުންސިލް އިންތިހާބު ނިމުމަށްފަހު މިއީ އަޅުމެންނާ ބައްދަލުކުރީ މި އީދު ބަންދު ވަރަށް އިޖްތިމާއީ ރޫހު ވަރުގަދަވެފަ އޮތީ އަޅުމެން އަތޮޅުގެ. އެހެން ނަމަވެސް، މި ސިޔާސީ ގޮތުން މި ގައުމަށް ވަމުންދާ ކަންތައްތަކާ ދޭތެރޭ އަޅުންމެންގެ ސަފުތައް އަނެއްކާވެސް އެބަޖެހޭ ސިޔާސީ ގޮތުން ރުކުރުވާލާފަ މަސައްކަތް ފަށަން. އަޅުންމެން ރައްޔިތުންނާ ގާތަށް މި ދަތުރު ކުރަނީ ރައްޔިތުންގެ ހާލު އަހުވާލު އޮޅުން ފިލުވާލުމަށް. އިތުރު ސުވާލެއް މާތު؟ އެ ކޮން ކަމަކާ ބެހޭ ގޮތުން؟ އަޅުންމެން ގަބޫލުކުރާ ގޮތުގަ މި ގައުމުގެ މިނިވަންކަމާ އިސްތިގްލާލު ގެއްލި، އަޅުންމެންގެ ރަށްރަށުގެ މިހާރު އަޅުންމެން އަތޮޅުގައި މީގެ ކަމެއް އެބަ ހިނގާ. އެނގިވަޑައިގަންނަވާނެ ހާއްސަ ޕެޓިޝަނެއް އެކުލަވާލުމުގެ މަސައްކަތް. މި އަޅުގަނޑަށް ރޭގަ މައުލޫމާތު ލިބުނު މި އަނެއް ފިއްލަދޫ ކައުންސިލްގެ އިހްތިސާސް ތެރޭގަ ހިމެނޭ ތަނެއް ދައްޕަރަކީ. ދައްޕަރަށް ސެކަންޑް ހޯމް ދިނުމާ، މި ދައްޕަރު މި ފިއްލަދޫ ރައްޔިތުން އިންތިހާއަށް ކަންބޮޑުވޭ. އެކަމުގެ ޕެޓިޝަނެއް މިހާރު ތައްޔާރު ކުރަމުންދާ ކަމުގެ މައުލޫމާތު އަޅުމެން ކައުންސިލަކަށް ވާއިން ނުވާއިން އެނގެނީކީ ނޫން. ރައްޔިތުން އިހްތިސާސް، ކައުންސިލް އިހްތިސާސް ތެރޭ ހިމެނޭ ތަނެއް ކައުންސިލަކަށް ވާނުވާއިން ނޭނގެ. އެހެންވެ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އިންތިހާބު މޮރިޝަސްއެއް ނޫން، ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ވެރިވާ ސިފައިން މި ވެރިވާ، އެގޮތަށް ސިފަވާ ގޮތަށް އަޅުންމެންގެ ގައުމުގެ މިނިވަންކަމާ އިސްތިގުލާލު ގެއްލި ހިތު ހުރި ގޮތެއް ގައުމަށް ހަދަމުން މިދަނީ. އެހެން ވީމަ އަޅުންމެންނަށް މަޑު ނުތެވި މި ދަތުރުތައް މިދަނީ. އަޅުންމެން ގަބޫލު ކުރާ ގޮތުގަ ކޮންސިއުލޭޓެއް އަޅަން އެންމެ އެކަށޭނެ މުނާސަބު ވަގުތެއް ނޫން މީ. ކޮންސިއުލޭޓަކުން ދޭ ހިދުމަތްތައް މީގެ ކުރީގެ ޕްރެސްތަކުގައި އަޅުމެންގެ ކަންބޮޑުވުންތައް ހުންނަނީ ހިއްސާކޮށްފަ. އެކަމަށްޓަކާ ހާއްސަ މި ޕްރެސްއެއް އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް އަވަހަށް އަޅުންމެންގެ ކޯލިޝަނުން ބާއްވާނެ. އިނގޭތޯ؟ ކޮންމެސް ވަރެއްގެ މި ޖަވާބެއް ލިބިއްޖެ ކަމަށް އަޅުން އުއްމީދު ކުރަން. އިތުރު ސުވާލެއް ނެތްކަމުގަ ވާނަމަ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހުރިހާ މީޑިއާތަކުން ވަޑައިގެން ދެއްވީތީވެ. އަދި އެއްފަހަރު ހާލިފް އަތޮޅުގެ ހުރިހާ ރައީސް ޔާމީންގެ ސަޕޯޓަރުންނާ ޕީޕީއެމް ޕީއެންސީ ސަޕޯޓަރުން މި ދަތުރަށް ތައްޔާރުވެވަޑައިގަތުމަށް އެންމެހާ މި އަޅުންމެންގެ ސަޕޯޓަރުންނަށް ދައުވަތު އަރުވަމުން މިއަދުގެ ޕްރެސް ނިންމާލާނަން. މީޑިއާތަކުން ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.